আমরা মনে করি বুলে কওমির এরা মনে হয় শাফাআত মানইন না, হুনতা নি, তারা আমরা থাকি আগুয়াইল। আমরা তো অখান কই, মুহাম্মদ ইয়া রাসূলুল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ, শাফাআত কিজিয়ে লিল্লাহ, মুহাম্মদ ইয়া রাসূলুল্লাহ। আল্লাহর ওয়াস্তে আমরারে শাফাআত করিও, অউ তো শেষ না নি? অউ তো শেষ। আল্লাহর ওয়াস্তে আমরারে শাফাআত করিও। অউ কথা কইয়া নবীর গেছে আমরা শাফাআত খুজি, কিন্তু জানিয়া রাখো, কওমির বড় আলিম, কওমি দেওবন্দির বড় আলিম থানভী রহমতুল্লাহি আলাইহি, আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি, যাইন একটা কিতাব লেখছইন, নশরুত তিব ফি জিকরিন নাবিয়্যিল হাবিব। এই কিতাব শেষ করছইন কিছু কসিদা লেখিয়া, কবিতা লেখিয়া, কওমি কউক্কা, আলিয়া কউক্কা, যত বুজুর্গানে দ্বীন অকল গুজরিয়া গেছইন আর আছইন, সবের জীবনে দেখবা তুড়া না তুড়া আল্লাহর নবীর শানো কসিদা লেখছইন। অউ আগের থাকি ইটা সাহাবায়ে কেরামর সুন্নত, অউ সময় থাকি শুরু অইছে। আম্মাজান আয়েশা সিদ্দিকার এক কসিদা পাইলাম, এক কবিতা। হি সময় তো কবিতার আরো বেশি প্রচলন আছিল। একদিন পরোয়ানার মাঝে পাইলাম, এত সুন্দর। লানা শামসুন ওয়ালিল আফাকি শামসুন, আমার সূর্য আছে, যেলা আসমানর সূর্য আছে, অলা আমারও একটা সূর্য আছে। বেশ সময় অইলো, আসমানর সূর্য উদিত হয় সকাল বেলা, আর আমার সূর্য উদিত হয় এশার বাদে। জুরে কউক্কা সুবহানাল্লাহ। কেনে বুলে, এশার নামাজ পড়িয়া যে সময় আমি বিছনাত যাই, আমার সূর্য আমার সামনে উদিত হয়। ই সূর্যর নাম অইলো মুহাম্মাদুর রাসূলুল্লাহ। আর আসমানর সূর্যয় দুনিয়ার ফায়দা দেয় সামান্য সময়র দায়, আর আমার সূর্যয় কুল কায়নাতর ফায়দা দেয়। আমার সূর্য, এই সূর্য, এইন অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই সূর্য, আসমানর সূর্য আলোকিত অইছে আমার সূর্য থাকি। জুরে কউক্কা সুবহানাল্লাহ। কবিতা সবে লেখিয়া গেছইন। অউ থানভী সাবে তান নশরুত তিব এই কিতাবটারে শেষ করছইন কসিদার মাধ্যমে। কসিদা লেখইন, পয়লা লাইন অইলো কিতা? ইয়া শাফিআল ইবাদি খুয বিয়াদি আনতা ফিল ইত্তিরারি মুতামিদি। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যেদিন ময়দানে মাহশরো আমি কঠিন অবস্থার মাঝে পড়ি যিমু, আমার হাল বড় খারাপ অইবো, ই সময় আমার আতো ধরিয়া টানি টানি শাফাআত করিয়া বেহেস্তো লইয়া যাইবায়। জুরে কউক্কা সুবহানাল্লাহ। আমরা কই কিতা বুলে, শাফাআত কিজিয়ে লিল্লাহ, আল্লাহর ওয়াস্তে শাফাআত খান করিলিও। আর ই বেটায় আগুয়াইয়া কইন, আল্লাহর ওয়াস্তে উস্তে মানি না, আমার আতো ধরি টানি টানি আমারে লইয়া বেহেস্তো যাইবায়। জুরে কউক্কা সুবহানাল্লাহ। তে বুঝা গেল কিতা বুলে, নবীর ক্ষমতা আছে, আতো ধরিয়া জাহান্নামী অকলরে টানি টানি বেহেস্তো লইয়া যাইতা পারবা, পারবা নি না? না। ই নবী অইলা মুহাম্মাদুর রাসূলুল্লাহ। ই মুহাম্মাদুর রাসূলুল্লাহর উপরে আকিদা কিলা অইতো? আকিদা অইলো আসল জিনিস। ইমান নাই দড়ো, কিসের নামাজ পড়ো? সইজদা দিয়া কপালো 14,000 দাগ ফালাইলেও কামে আইতো নায়, যুদি নবীর প্রতি আকিদা ভালা থাকে না। নমাজ তো আব্দুল্লাহ ইবনে উবাই ইবনে সুলুলেও পড়ছে, মুনাফিক অকলে পড়ছে না নমাজ? আল্লাহর নবীর জানু মুবারকর লগে আইয়া উরাত লাগাইয়া বইছে না। কত বড় বেয়াদব। দারুন নাদওয়ার বৈঠকো আল্লাহর নবীর একদম জানু মুবারকর লগে জানু লাগাইয়া বইছে। এত বড় বেয়াদব, মুনাফিক। ফাগড়ি আছিল, লম্বা জুব্বা আছিল, খুব দেখতে কিলা লাগছে। বুলে আল্লায় ফরমাইন, "ইযা রাআইতাহুম তুজিবুকা আজসামুহুম।" ও আমার হাবিব, যে সময় ইতারে দেখবায়, ইতার সুরত বড় আজিব, দেখলে মনে অইবো আসমানর কুনু ফিরিস্তা নাজিল অইছইন। বুঝলানি, দেখতে লাগবো পয়গাম্বরর লাখান। আসলে ইতার ভিতরে ইমান নাই, ইগুন অইলা মুনাফিক। জুরে কউক্কা নাউজুবিল্লাহ। ওয়া ইন ইয়াকুলু তাসমা লিকাউলিহিম, আপনার সামনে আইয়া এমন সুন্দর আজিব ভাষায় কথা কইবো, আপনে তারার কথা শুনতে বাধ্য অইযিবা।